జనతా గ్యారేజ్ టీజర్ ఇందాక చూసాము. బోత్ తెలుగు అండ్ మలయాళం. స్లో మోషన్ లో బుల్లెట్ మీద జూనియర్ ఎన్టీఆర్, డిఎస్పీ బ్యాక్గ్రౌండ్ మ్యూజిక్, ఎన్టీఆర్ పక్కన మోహన్ లాల్, కొరటాల శివ టేకింగ్. టీజర్ లో వచ్చిన సింగిల్ డైలాగ్ అసలు ఒక్క ముక్కలో చెప్పాలంటే, ఈ వీడియో కంటిన్యూ అయ్యే ముందు ఒక చిన్న డిస్క్లైమర్ మనలో అన్నమాట. ఈ మధ్య సినిమాల్లో టీజర్స్ కానీ ట్రైలర్స్ కానీ రిలీజ్ చేస్తున్నప్పుడు స్క్రీన్ కి కార్నర్ లో ఆ టీజర్ ని ట్రైలర్ ని లైవ్ గా ప్లే చేస్తూ దానికి లైవ్ రియాక్షన్లు ఇస్తూ ఆ రియాక్షన్లని వీడియోలా తీసి చాలా మంది యూట్యూబ్ లో పెడుతున్నారు. అది ఎలాంటి ట్రెండో మాకైతే అర్థం కాలేదు. బట్ అలాంటి వీడియోస్ చేసే ఉద్దేశం మాకు లేదు. మూవీస్ మీద నిజంగా ప్యాషన్ ఉన్న వాళ్ళు ఒక టీజర్ కానీ ట్రైలర్ కానీ చూసినప్పుడు ఎలా రియాక్ట్ అవుతారో మేము కూడా అలానే రియాక్ట్ అవుతాం. సో మేమేదో చూస్తూ మా రియాక్షన్స్ ని మీకు ప్రెజెంట్ చేసే అంత స్టేజ్ లో మేము లేవు. మన ఇంటరాక్షన్ ఎప్పుడు ఇలానే ఉంటుంది. ఎందుకంటే మా వీడియోస్ క్లిక్ చేసే ప్రతి ఆడియన్స్ కి మేము ఇవ్వగలిగిన మినిమం రెస్పెక్ట్ అది. ఓకే, వీడియో కంటిన్యూ చేసేద్దాం. ఎందుకంటే జూనియర్ ఎన్టీఆర్ మాస్ లుక్ జనతా గ్యారేజ్ కంటిన్యూ. 30 సెకండ్స్ పిచ్చకిచ్చర్ భయ్య. అసలు చూడబోతే ఎన్టీఆర్ సినిమాలో అవుట్ అండ్ అవుట్ మాస్ రోల్ చేయబోతున్నాడు అనిపిస్తుంది. సినిమాలో పాయింట్ ఏంటో సింగిల్ డైలాగ్ ఎస్టాబ్లిష్ చేశారు. ఆ డైలాగ్ చెప్పిన విధానం పీక్స్. అసలు 30 సెకండ్స్ లో డిఎస్పీ మ్యూజిక్ మాత్రం రాకింగ్. మలయాళం టీజర్ చూడాలి. మోహన్ లాల్ మంచి ఇంటెన్స్ లుక్ తో స్క్రీన్ మీదకి వస్తాడు. టీజర్ తర్వాత సినిమా మీద పెరుగుతున్న ఎక్స్పెక్టేషన్స్ విషయం పక్కన పెట్టేస్తే ఎన్టీఆర్ ని మాస్ రోల్ లో చూడాలని ఎప్పటి నుంచో ఎదురు చూస్తున్న వాళ్ళకి మాత్రం పండగ అనిపిస్తుంది అయ్యా. అండ్ మీరు గమనించారో లేదు, ఈ చిన్న టీజర్ లో మనకి అజయ్, బ్రహ్మాజీ, బెనర్జీ, రాజీవ్ కనకాల వీళ్ళు కూడా కనిపిస్తున్నారు. అండ్ ఇంతకు మించి ఈ టీజర్ గురించి ఎక్కువ మాట్లాడలేం కాబట్టి మెయిన్ ట్రైలర్ కోసం, ఆడియో ఫంక్షన్ కోసం, మెయిన్ మూవీ కోసం ప్రశాంతంగా వెయిట్ చేద్దాం. సో ఒక మంచి స్టోరీ, కొన్ని అద్భుతమైన పర్ఫార్మెన్సెస్ ఈ సినిమా ద్వారా మనకు చేరుకోవాలని మనస్ఫూర్తిగా ఆశిద్దాం. ఆల్ ద వెరీ బెస్ట్. కంగ్రాచులేషన్స్ టు జనతా గ్యారేజ్ టీమ్ అండ్ జూనియర్ ఎన్టీఆర్ మనకు పవర్ఫుల్ టీజర్ ని ప్రెజెంట్ చేసినందుకు.